గుడ్ మార్నింగ్ ఎవ్రీవన్, దిస్ ఇస్ సుధా, ఫంక్షనల్ న్యూట్రిషనిస్ట్ ఫ్రమ్ వెల్సన్స్ కమ్యూనిటీ. మీకోసం ఒక ఇంపార్టెంట్ న్యూస్తో వచ్చానండి. ఏంటి అనుకుంటున్నారా? ఈ గ్లాసెస్ వాటర్ మీటర్ అని. సో ఇది మా ఊర్లోని నార్మల్ ట్యాప్ వాటర్ అండి. మేము ఇది స్టీల్ ఫిల్టర్, క్యాండిల్స్ ఉన్న ఫిల్టర్లో వాటర్ పోసి ఫిల్టర్ చేసిన వాటర్. దీన్ని ఇప్పుడు నేను టీడీఎస్ మీటర్ ద్వారా మీకు చూపిస్తున్నాను, మెజర్ చేసి. చూసారు కదండి, 177 వచ్చిందండి. ఇది నార్మల్ ట్యాప్ వాటర్. ఓకే, చూసారు కదండి, ఇది మినరల్ వాటర్ బాటిల్ తీసుకొని వాటర్ అనేది గ్లాస్లో పోసాను. సో ఇప్పుడు నేను చెక్ చేస్తున్నానండి. చూసారు కదా, ఈ వాటర్లో నేను టీడీఎస్ మీటర్ని డిప్ చేశాను. సో ఇప్పుడు మీకు చూపిస్తున్నాను వాల్యూస్ ఎలా ఉన్నాయో. చూడండి, 54 చూపిస్తుంది. చూసారు కదా చెకింగ్ అనేది. సో దీన్ని బట్టి మీకు ఏమర్థమవుతుంది